ఫ్రెండ్స్ వెల్కమ్ టు శ్రేయసి నెంబర్ 1 ఛానల్. ఈరోజు ఈ వీడియోలో మనం తిరుపతికి టూర్ ఏ విధంగా మేము ప్రయాణించడం అనేది ఈ వీడియోలో తెలియజేయడం జరుగుతుంది. ఫ్రెండ్స్ ఇక్కడ ఫస్ట్ ఈ వీడియోలో మనం మా ఇంటికాడ నుంచి వెళ్ళి సికింద్రాబాద్కి ఏ విధంగా జర్నీ చేశామో చూపించడం జరుగుతుంది. నెక్స్ట్ మన యొక్క వీడియోలో తిరుపతిలో ఏ విధంగా ఎక్కడెక్కడ ప్లేసెస్లో మనం చూసామన్నది కూడా తెలియజేయడం జరుగుతుంది. ఫ్రెండ్స్ ఓకే ఫ్రెండ్స్, లెట్స్ గో. హాయ్ ఫ్రెండ్స్, మేము ఇప్పుడు సికింద్రాబాద్ రైల్వే స్టేషన్ వచ్చాం. Via Guntur, Vijayawada on platform number 2. మమ్మీ కాడి పోరా అసలు పోరా మరవైతుంది, అది కడుపున వస్తుంది. ఇది కూడా గుంజుకొస్తా కానీ నాకు కట్టుకుంటలేదు. అది ఆయన పట్టుకుంటుంది గరుగుంది అని. హాయ్ చెప్ప. హాయ్ ఫ్రెండ్స్. పరిష్కారంలో అగ్రగామి అడ్వాన్స్ టెక్నాలజీతో అంత పెద్దగా అనకు, ఎంత అంటే అంత అనుకో, అంత చాలు. ఆయనకి ఎందుకు అంత పెద్దగా అనుకున్నా. దయచేసి వినండి, రైలు నంబర్ 1 తిరుపతి ఎక్స్ప్రెస్ 5వ నంబరు ప్లాట్ఫామ్ పై ఉన్నది. गाड़ी संख्या 1272 सिकंदराबाद से विकाराबाद रेंचू गुंडकल मार्ग से तिरुपति तक जाने वाली थर्upati एक्सप्रेस प्लेटफॉर्म पर खड़ी है. For the time additional passengers, बात सब तो सुन लेगा. 732 from Secunderabad हैंड बैग इसको आने नुगो आने आए పటిష్టమైన ఇంటికి కావాలి. సరైన స్టీల్ అంటే సున్నా టీఎంసీ. ఎన్నో స్టీల్ బ్రాండ్స్ వాడింది, కానీ సున్నా టీఎంసీ వాడిన తర్వాత వేరే బ్రాండ్స్ మర్చిపోయి నాలుగులో రాజు. అందుకే కస్టమర్ల మీద మొదటిగా సున్నా టీఎంసీ. ఫ్రెండ్స్ ఇప్పుడు ఏం ట్రయం రైల్వే స్టేషన్లకి